주신 도시락에 나의 집은 언니가 읽어준 동화책에 나의 집은 아빠가 사주신 인형 속에 나의 집은 동생이 아껴준 사탕 속에 있어. 나는 한여름에 어른이 되어서 갔었지. 서울이란 곳엔 나 같은 얼굴이 많았지. 그들도 내게 물었지. 너는 어디서 왔니? 우리말은 할 줄 아니? 너의 집은 어디니? 나의 집은 그대와 곧잘한 두 손 안에 나의 집은 돈내장. 수 없는 웃음소리에 나의 집은 둘만의 따뜻한 저녁 속에 나의 집은
Ah, il a eu peur, le Robert. Hein. Bière.